గాయస్ ఈ రోజు అయితే మనం అయితే ఇక్కడ పాత పడ్డ కార్ ఉన్నది మనదే. సో కార్ అయితే బాగా రోజులు పక్కకు ఉన్నది. సో ఇప్పుడైతే మనం అయితే బండితో తిగ్గుదాం ట్రై చేస్తాను. బండితో ఒకసారి, ఆటోతో ఒకసారి, ట్రాక్టర్తో నిగ్గుదాం. బండితో ఏం కాదు, లేకుంటే మళ్ళీ ఆటో పట్టి ఇగ్గుడు, తర్వాత అయితే ట్రాక్టర్తో నిగ్గుడు. సో గాయస్ చూస్తారు, గాయస్ అయితే కార్ అయితే అవుతుంది, బండి అయితే వేస్తాండి. సో గాయస్ ఆటోతో కూడా వెళ్ళాలి. ఫైనల్ అయితే ట్రాక్టర్ అయితే తీసుకొచ్చాం. దీంతో పక్కా వెళ్తాను మాకైతే నమ్మకం ఉన్నది. ఎందుకంటే ఇదైతే బడాయిగా పెద్దది, ఇదైతే ఇది ఏదినైనా గుంజుతుంది, లారీనైనా గుంజుతుంది. సో దీంతో వెళ్తుంది అయితే మేము నమ్మకం కొద్దున్నాం.